วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงต๋อนตี้พญาโจรณีได้เกณฑ์คนหื้อเจ้าสุวรรณคำแดงราชบุตร แหมสามต๋างงา สามปาข้าวป้าง หื้อไปสมทบกับ 30,000 คนตี้ยกไปก่อนนั้นแล้ว เป๋นก๋ำลังพลอันมหาศาล หื้อตวยไปยับกวางคำมาหื้อได้ คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงต๋ำนานสุวรรณคำแดง ซึ่งเป๋นต๋อนตี้สาม หื้อท่านฟังต่อไป เมื่อก๋ำลังพลมาเถิงแล้ว เจ้าสุวรรณคำแดงก็แบ่งก๋ำลังออกตวยหาทรายคำ ตึงวันตึงคืนบ่ได้ขาดสักวัน จวบจ๋นไปเถิงตี๋นดอยอ่างสลุง ในตี้หั้นยังมีนางอินเหลาได้ฮู้ข่าวเรื่องราวของเจ้าสุวรรณคำแดง นางก็ออกมาเกิดผ่อ หันว่าราชบุตรหล่อเหลางดงามยิ่งนัก ก็ตั๊กตายปราศรัยด้วยปิยวาจา ก็เกิดความฮักใคร่ซึ่งกั๋นและกั๋น นางก็จวนราชบุตรไปสู่ตี้อยู่แห่งต๋น ก็สนุกยินดีกับกั๋นต๋ามกำมักของเจ้าตังสอง เจ้าสุวรรณคำแดงก็หื้อยอบยั้งทัพ แป๋งปางตั้งทัพอยู่ตี้หั้นเป๋นเมินเป๋นนาน หมู่เสนาริพลโยธาตังหลาย เขาอยู่เมินก็ก้ายเหียแล้ว ปากั๋นแอ่วดงแอ่วป่าจ๋นค่อยดอย ก็บ่ปะทรายคำ มีวันนึ่งเขาปะฤๅษีอยู่ในป่า เขาก็ปากั๋นไปไหว้สา เล่าเรื่องว่าตวยทรายคำมาจากเมืองโจรณีปู๊น อยู่ๆ ทรายคำก็หายไปเหียในป่าตี้นี้ เซาะผ่อตางใดก็บ่หันสักตี้ ฤๅษีก็ว่า เมื่อสูบ่หันทรายคำแล้ว สูหันอะหยังแหมพ่อง เขาก็ว่า หันญิงนึ่งจายนึ่ง อยู่ยังฮอยตี๋นจ๊าง ก็เป๋นตี้ปริวิตกสังก๋าแก่หมู่ข้าตังหลายยิ่งนักแต๊ ขอหื้อต้านฤๅษีไขปริศนาอันนี้หื้อกำเต๊อะ ว่าอั้น พระฤๅษีก็เตสนาว่า ได้ละอ่อนจายหญิงยังฮอยตี๋นจ๊างก็ดีแต๊แล ต่อไปปายหน้าหื้อเขาเป๋นตี้จั้งตี้เปิ้งเต๊อะ เหตุว่าเขาเกิดยังฮอยตี๋นตังหลาย กั๋นเขาเกิดมา หัวย่อมต๋ำดิน ตี๋นย่อมต๋ำหญ้า เขาเกิดหั้นเป๋นหั้น เขาเกิดยังฮอยตี๋นแฮด ก็เหมือนกับเห็ดออกกับขอน เขาเกิดยังฮอยตี๋นจ๊าง ก็เหมือนดังบอนเกิดกับห้วย หื้อเลี้ยงเขา ฮักษาเขาหื้อดี ปายหน้าเมื่อเขาใหญ่ ก็หื้อได้เป๋นตี้จื้อตี้จ๋ำยังกำเขา สืบต่อไปปายหน้าเต๊อะ ว่าอั้น เมื่อเขาลาพระฤๅษีปิ๊กมายังปางของเขา ก็นำความไปเล่าหื้อเจ้าสุวรรณคำแดงฟังทุกประก๋าน เจ้าก็ว่าก็ดีลอ หมู่เฮาก็บ่เกยฮู้สักกำเตื้อ เลี้ยงละอ่อนหมู่นี้ไว้เต๊อะ ว่าอั้น กันเถิงวันต่อมากิ๋นข้าวงายแล้ว เจ้าก็เก๋ณฑ์คนไปตวยหาทรายคำต่อ หมู่เขาก็ว่า จะไปเซาะตางใด ซอกห้วยภูดอย กู้ม่อนกู้ดอย ข้าก็ไปไขว่มาแล้ว ยังเหลือก้าตี้โล่งฮิมน้ำปิงเต้าอั้น ตี้ยังบ่ได้ไป เจ้าก็ว่า อั้นก็ไปผ่อยังฮิมแม่น้ำปิงเต๊อะ เผื่อมันจะซ่อนอยู่ตี้หั้น เขาก็ปากั๋นไปเซาะผ่อยังฮิมแม่น้ำปิง ก็ไปปะสระน้ำใหญ่อยู่เถิงเก้าสระ อยู่ก๋างแผ่นดินอันราบเรียบฮิมน้ำปิงตี้หั้น แล้วก็มีต้นก๋าวต้นนึ่งอยู่ฮิมสระ รอบต้นก๋าวต้นนั้นก็เป๋นอันหมด หาหญ้าเส้นบ่มี มีก้าทรายขาวอ่อนๆ อยู่รอบต้น ดูงดงามยิ่งนัก เขาก็ปากั๋นไปยั้งในฮ่มต้นก๋าวต้นหั้น แล้วก็กิ๋นข้าวตี้หั้น พ่องก็ปูผ้านอน พ่องก็เตียวแอ่ว ไอ้หมู่เตียวแอ่วก็ไปหันดอกบัวอยู่เจ็ดก๋อ ก๋อนึ่งบานเจ็ดดอก ก๋อนึ่งบานหกดอก ก๋อนึ่งบานห้าดอก ลดหลั่นกั๋นไปจ๋นก๋อสุดท้ายบานนึ่งดอก ตึงหมดก็บานพร้อมกั๋น เขาก็ปากั๋นมาผ่อ ดูงดงามจ๋ำเริญใจ๋ยิ่งนัก เมื่อหมู่เขาปิ๊กมาปาง เขาก็นำมาเล่าหื้อเจ้าสุวรรณคำแดง เจ้าก็ว่า อันนิมิตนี้สูเขาไปหันมานั้น บ่ล่างจะเป๋นชัยวุฒิแก่เฮาในปายหน้า ปอเถิงแหมวันต่อมา เจ้าก็หื้อหมู่เขาไปหาพระฤๅษี หื้อไขปริศนาดอกบัวหื้อกำเต๊อะ ฝ่ายฤๅษีก็ถามเขาว่า สูเขามามีกี่คน เขาก็ว่า กำแรกมา 30,000 กว่าคน มากำลูนสามต๋างงา สามปาข้าวป้าง นักน้อยเต้าใดก็บ่ฮู้ ฤๅษีก็ว่า ก๋านเซาะหาทรายคำนั้น ขอยั้งไว้หั้นก่อนเต๊อะ จาดว่าของลางได้มันตึงได้ ของบ่ลางได้มันตึงบ่ได้ ว่าอั้น ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวตี้อยู่ในต๋ำนานสุวรรณคำแดง ตี้มีก๋านบันทึกไว้ ยังบ่จบเตื้อครับ ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ตี๋เหล็กตี้ไหน เปืองไฟตี้หั้น วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้เต้านี้แล สวัสดีครับ